วิธีต่อตอกของไล่ลง เฮาหักกึ่งกลางตอกซั่งแล้วเฮาก็กดลงไปเลย กดให้มันลอดอยู่หั่น แล้วก็เอาเส้นไหมมาทาบใส่ จิบ เพราะว่าคันเฮาสิต่อซ้อนกันมันบ่ซ้อน มันซ้อนบ่ได้ ตอกมันเส้นน้อย จิบ สานไปคือเก่า ข้ามสาม ลอดสาม ข้ามสาม ลอดสามคือเก่า ของไล่ลง มันสิมีหม่องหนึ่งข้ามสาม ลอดสี่ ข้ามสาม บ่ถืก ข้ามสาม ลอดสาม ของไล่ลง